뮤직온티비 카논 화이팅! 여러분! 안녕하세요! 러블리즈! 뮤직온티비 뮤직온티비 카논 화이팅! 여러분! 안녕하세요! 러블리즈! 꿈을 담아 삼키면 오늘 하루도 웃을 수 있어 안녕하세요! 러블리즈 수정입니다! 네! 저는 팀에서 사랑스러움과 매력적인 보컬을 맡고 있습니다! 그대가 몇 스푼 더 넣으면 또 견딜 수 있어 너무너무 배고파 러블리즈에서 막내를 맡고 있는 예인입니다! 잘 부탁드립니다! 네! 안녕하세요! 저는 러블리즈의 미주입니다! 네! 안녕하세요! 저는 러블리즈의 미주입니다! 저는 러블리즈에서 춤과 보컬을 담당하고 있습니다! 잘 부탁드립니다! 오늘도 나밖에 없다고 말할 것만 하이! 민나상! 안녕하세요! 러블리즈의 꽃 K입니다! 저는 깨끗한 음색을 맡고 있습니다! 감사합니다! 그래도 난 괜찮아요 그대를 품지 네! 안녕하세요! 러블리즈에서 둘째 지혜입니다! 저는 자칭 동안 비주얼을 맡고 있습니다! 예쁘게 봐주세요! 그대도 나만큼일지 몰라도 네! 안녕하세요! 러블리즈의 리더 베이비 소울입니다! 저는 팀에서 보컬과 랩을 맡고 있습니다! 잘 부탁드립니다! 한 스푼을 담아놓고서 하얀 약속 안녕하세요! 러블리즈에서 감성 보컬을 맡고 있는 진입니다! 잘 부탁드립니다! 기분 좋은 얘기들만 말할 수 있어 너무너무 러블리즈라는 이름은 팬분들이 지어주셨는데요 그전에도 러블리즈라는 이름 말고도 되게 많은 이름이 많았는데 러블리하다고 생각하셨으니까 러블리즈라는 이름으로 짓지 않으셨나 싶어요 네! 저희 러블리즈 첫 번째 데뷔 정규앨범 걸스 인베이션은요 새로운 곡 5곡과 저희 멤버들이 냈었던 솔로곡 4곡을 포함해서 총 9곡으로 구성되어 있고요 저희 러블리즈의 사랑스러움을 가장 잘 표현한 앨범인 것 같습니다 첫사랑이라는 단어로 표현할 수 있어요 첫사랑을 겪는 소녀들의 어떨지 모르는 감정이 담겨있는데요 저희 러블리즈만의 색깔이 정말 다양하게 맛볼 수 있어서 정말 좋은 곡이에요 한번 들러드릴게요 하나 둘 셋 넷! 너무너무 힘들면 많이 많이 슬프면 그대만 몇 스푼 더 넣으면 또 견딜 수 있어 네 네 저희 한국에서 유행했던 송이 있죠 제가 해드릴게요 1 더하기 1은 2 더하기는 귀요미 3 더하기 3은 3 더하기 3은 귀요미 4 더하기 4은 5 더하기 5도 깨졌네요 5 더하기 5야? 5 더하기 5는 5 더하기 5도 귀요미 5 더하기 5는 10 6 더하기 6은 다 같이 할까요? 시작 12 6 더하기 6은 귀요미 1 더하기 1은 귀요미 2 더하기 2는 귀요미 3 더하기 3은 귀요미 4 더하기 4도 귀요미 5 더하기 5도 귀요미 6 더하기 6은 귀요미 7 더하기 7은 귀요미 4 더하기 5 4 더하기 5 4 4 5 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 6 5 6 6 5 6 6 6 6 9 10 9 10 10 11 11 11 11 13 14 12 11 10 16 13 14 14 14 15 14 15 60 50 15 vida 15 그니까요? 유현이 양이 멘트를 쓰고 있네요. ней천향 아 네 안녕하세요. 네나 멘트래스부 qué~? 저는 지금 이번에 비하이 선배님과 수현 선배님이 交際 콜라보를 하셔서 노래를 내시잖아요. 맞아요. 관수연 선배님들께 지금 코멘트를 쓰고 있습니다. 네 말투 이렇게 투하하니 그걸 많이 끄시니까 잠시 혼목을 좀, 네 감사합니다. 서준이역, 유현 선배님이 저희를 되게 좋게 봐주시더라구요 막 열심히 할테니까 나도 열심히 할게 이렇게 글을 써주셨는데 진짜 너무 감동받았어요 그리고 짱이에요 와! 김태영!! 김태영!! 김태영아!! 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 한명 한명씩 머리띠를 다 받아가지고 그 즉석에서 머리띠를 이렇게 쓰면 팬분들이 그걸 너무 좋아하셔서 그거 다 찍어주시고 그런 점이 좀 특이한 것 같아요 김태영아!! 일렬로 서서 팬사인회를 이렇게 진행을 하잖아요 근데 언니가 좀 밀리면 저는 할게 없어서 이렇게 있는데 여기 이쪽에 팬분들이 앞에 계시면 이름을 막 불러주세요 그래서 막 누구 예뻐! 누구 좋아해! 이런 거 해주시는 게 한참에 너무 신기했어요 저희 무대에서 저희 파트 때 미션을 날릴 거거든요 찾아주세요 파트는 사랑이에요 이거예요 이거 감사합니다 고마워요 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 에이, 에이, 에이 못했어요. 방송국 카메라랑 또 다르잖아요. 근데 제 파트가 달콤한 꿈을 꿔요라는 파트가 있는데 그 파트 때 제가 원래 제스처를 하거든요. 그래서 그때 하트를 하려고 카메라를 봤는데 빨간불이 없는 거예요. 그래서 당황한 아버지 그냥 원래 거라고 해서 하트를 못했어요. 그때 제일 먹고 싶은 일본 음식! 일본 음식? 저는... 오동, 오동! 아, 있는데 저는? 전 초밥! 대박! 스시! 스시! 일본에 가면 우동도 있고 일본에 가면 우동도 있고 죄송합니다. 아, 이거 하는 거 아니었나요? 알겠습니다. 일본에 가면 스시도 있고 일본에 가면 스시도 있고 라면도 있고 일본에 가면 스시도 있고 라면도 있고 미소도 있고 일본에 가면 스시도 있고 라면도 있고 미소도 있고 오크도미야키 particularly 핑크 탁구야키도 있고 가치동도 있고 일본에 가면 라면도 있고 스시도 있고 라면도 있고 미소도 있고 오코노무양기도 있고 탁구야키도 있고 가치동도 있고 우동도 있고 성공! 지금 이 순간 고기가 얹어지고 있어 이거 뭐야? 이거 좀 잘라먹어야 되는데 먹고 소금을 표정으로 말해주세요 짜잔 짜잔 물이 나고 있네? 아 아니 소금이 아닌 거 몰라 입에서 사라져서 난다 이거야 나니 너무 맛있어 다음분들 다 먹을게요 이따가 있어 행복했습니다 잊을 수 없습니다 저희가 고기를 안 먹은 지 거의 한 달 정도 됐었다가 먹었었던 거였거든요 그래서 진짜 전투적으로 먹었어요 오늘 아니면 못 먹는다 이런 식으로 서로 먹겠다고 해서 거의 그날 엄청 많이 먹은 거 같아요 보이시나요? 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 저희 다들 요즘 끝나고 더 할 수 있는데 힘이 넘쳐난다고 고기에서 풍기면서 고기에서 풍기면서 정말 집중해서 열심히 해주고 나이대답게 말괄량이처럼 노는 모습을 많이 보여줘서 저는 진짜 고맙습니다 고기에서 러블리즈 그래서 그냥 앞으로 그렇게만 같이 열심히 잘했으면 좋겠습니다 감동 고기에서 러블리즈 저희가 당분간은 캔디젤리 러브로 더 많이 활동하는 모습 보여드릴 것 같고요 조금만 지나면 일본 팬분들을 만나 뵈러 갈 수 있을 것 같으니까요 조금만 더 기다려주세요 네 컴온 화이팅 시청자 여러분 저희 러블리즈 앞으로 더 많이 매력 보여드릴 테니까요 저희 러블리즈 많이 사랑해주세요 지금까지 러블리즈였습니다 사랑해요 이치모 이쇼니 아시대로 앞으로도 저희 러블리즈 많이 많이 사랑해주세요 지금까지 러블리즈였습니다 사랑해요 이치모 이수니 첫눈처럼 깨끗해요 말로 썩고 연을 하자니 그대의 사랑이 그래요 우리 어디까지 갤런치 어떻게 될 건지 나는 몰라도 겁먹진 않을래요 캔디젤리 러브 그대 마음 한 스푼을 담아 넣고서 하얀 약속하는 꿈을 담아 삼키면 오늘 하루도 웃을 수 있어 기분 좋은 얘기들만 바랄 수 있어 너무너무 힘들면 많이 많이 슬프면 그대 마음 몇 스푼 더 넣으면 또 견딜 수 있어 너무너무 외로워 보고 싶은 날이면 그대 사랑 한 밤을 털어뜨리면 행복이 번져 흐린 날엔 그대의 이름을 불러요 햇살도 부럽지 않아요 오늘도 나밖에 없다고 말할 것만 같아서 그대 없는 겨울이 저만큼 왔네요 그래도 난 괜찮아요 그대를 품은 내 마음은 언제나 봄처럼 따뜻해 날 얼마나 기억할런지 그대도 나만큼일지 몰라도 겁먹진 않을래요 캔디젤리 러브 그대 마음 한 스푼을 담아놓고서 하얀 약속하는 꿈을 담아 삼키면 오늘 하루도 웃을 수 있어 기분 좋은 얘기들만 말할 수 있어 너무너무 힘들면 많이 많이 슬프면 그대 마음 몇 스푼 더 넣으면 또 견딜 수 있어 너무너무 외로워 보고 싶은 날이면 그대 사랑 한 밤을 털어뜨리면 행복이 번져 You're the best ever come in my life You're the best of my life You, 내 생에 제일 좋은 시간 속에 내가 최고로 기억할 사람 이미 정해진 한 사람 달콤한 꿈을 꿔요 우리 둘이 한 얘기 같이 같이 한 얘기 나만 하는 그 얘기 생각하면서 잠이 들어요 우리 둘이 못 다 한 끝나지 않은 얘기 어느 순간 그대와 다 나눌 거란 나도 믿어요 정말 맛있게 해주세요 우리 둘이 안아듬으세요 우리 둘이naj도 내 생닌 우리 둘이 빛으로 안녕